ยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณ พระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระรัตนมุนี เจ้าคณะจังหวัดเจียงฮาย ตลอดจ๋นครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นเถิงญาติโยมสาธุชนตี้ติดต๋ามฮับฟัง ตางเสียงต๋ามสายก็ดี ตางหอกระจายข่าวก็ดี ของวัดวาอารามต่างๆ ของหมู่บ้านต่างๆ ตี้ตางต้านอาจ๋ารย์สมภารเจ้าวัด ตางป้อแก่ป้อแคว่น ได้เปิดหื้อญาติธรรมญาติโยมได้ฮับฟังกั๋น บ่เต้าแต่นั้นเจริญปอนสาธุชนตี้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของต้านเจ้าตุ๊เจ้าบ้านนอก ทิตะสิปโป วัดศรีรัตนมงคลล้องยาวก็ดี เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของวัดฝายหิน เฟซบุ๊กของ 104 ธรรมะคลายเครียด ตลอดจ๋นหลายๆ เฟซบุ๊ก หลายๆ รายตี้ตางญาติธรรมสาธุชนตี้ฮับฟัง ก็กึ๊ดฮอดกึ๊ดเถิงกึ๊ดเติงหาญาติธรรม ใค่หื้อเปิ้นได้ฟังน้ำฟังธรรมกั๋นในยามเจ๊า รับอรุณรุ่งวันใหม่ ก็ปากั๋นกดแชร์ กดไลก์ ส่งไปตางมือถือ ส่งไปตางเฟซบุ๊กต่างๆ เปื้อหื้อเสียงธรรมะเข้าสู่ญาติโยมอันเป๋นมังคละมงคลในวันนี้ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือนิกเนมญาติโยมฮ้องว่าตุ๊ลุงในวัง เป๋นผู้นำรายก๋านมาปบมาปะกับทุกท่านเป๋นประจ๋ำกู้เจ๊ากู้เจ๊า ตั้งแต่เวลา 6 โมงป๋าย เถิง 7 โมงโดยประมาณ โดยส่งสัญญาณจากแม่ข่ายวัดฝายหิน แล้วก็ลิงก์สัญญาณไปต๋ามสถานีวิทยุเครือข่ายดังตี้ได้แจ้งไว้ ส่วนปี้น้องตางเจียงฮายตี้ฟังสัญญาณจากวัดพระแก้ว ก็ปะกั๋นในยามค่ำยามแลง ตั้งแต่เวลาประมาณทุ่มเกิ่งเถิง 2 ทุ่ม หรือประมาณทุ่ม ทุ่มเกิ่งประมาณนั้น ก็ต้องขอกราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยก๋านทุกๆ สถานี ตลอดจ๋นเจ้าหน้าตี้ จ้างเทคนิค ผู้ควบคุมก๋านกระจายเสียงของทุกสถานีทุกท่านทุกคนตวย และอนุโมทนาขอบคุณเจ้าของเฟซบุ๊ก เฟซไลฟ์ ทุกช่อง ตี้ได้ถ่ายทอดลิงก์สัญญาณเหมือนเดียวกั๋นตวยเน่อ ปะกั๋นวันนี้ก็เป๋นวันหยุด ก็ดังตี้ได้กล่าว จะหยุดบ่หยุดก็คือวันหยุดเหมือนกั๋นหมดบ่าเดี่ยว เพราะว่าก็ยังอยู่ในช่วงของ ก๋านป้องกั๋นโรคระบาดโควิด-19 ตี้ก่ำลังระบาดผลาญจีวิต ของประชากรจาวโลกไปก็หลายละ ไปต๋อนนี้ก็เป๋นแสนๆ ละ ตี้เสียจีวิตไป แล้วก็ยังติด หรือว่ายังมีเจื้อก็ประมาณเป๋น2 ล้านกว่าละ ซึ่งสถิติเหล่านี้ก็น่ากลัว สถิติเหล่านี้เป๋นสถิติตี้เฮามักจะได้ยินตี้เปิ้นว่าน่ะ ล้างโลก ล้างโลก โลกในตี้นี้ก็คือลอลิง ทั่วโลกเดือดฮ้อนไปหมด บ่ว่าจะเป๋นประเทศตี้เป๋นประเทศมหาอำนาจ ตี้ มียุทธอาวุธยุทโธปกรณ์อย่างนัก บ่ว่าจะเป๋นเฮือดำน้ำ บ่ว่าจะเป๋นเครื่องไอพ่น เครื่องบิน เครื่องยิงจรวดสะปะ ต๋อนนี้ก็ใจ๊บ่ได้ กับโรคนี้ จะเอาจรวดอาร์พีจี จะเอาหยังมายิงก็บ่ได้ ต้องใจ๊วิชาก๋านตางวิทยาศาสตร์อย่างเดียว ก็คือหมอ อันนี้คือสงครามตี้บ่อยากจะมี ถ้าเป๋นสงครามตี้ใจ๊อาวุธยุทโธปกรณ์นั้นก็ยังปอจะป้องกั๋น ปอตี้จะ หลบหลีกได้ แต่อันนี้เป๋นสงครามโรคตี้ระบาดไปหมด ยิ่งเป๋นมหาอำนาจ ยิ่งเมื่ออยู่สุขสบาย สามารถจะเนรมิตอะหยังได้ สุดท้ายต๋อนนี้อะหยังก็บ่ได้สักอย่าง บ่ว่าบ้านเปิ้น บ่ว่าบ้านเฮา เดือดร้อนกั๋นไปทั่วหัวระแหง เพราะฉะนั้นก็ขอเป๋นก๋ำลังใจ๋เน่อ หื้อกับทุกท่าน หื้อจาวโลกเฮาได้ร่วมกั๋นฝ่าฟันโรคภัยไข้เจ็บนี้ไปได้ ก็หวังว่าแถมบ่เมินเกินรอ ตางคุณหมอ หรือตางนักวิทยาศาสตร์ เปิ้นก็คงจะ คิดค้นวัคซีนหรือว่ายาขึ้นมาป้องกั๋น เพราะว่าอย่างตี้ว่าบ่มีอะหยังอะตี้มนุษย์ทำบ่ได้ แต่จะจ๊าจะเวยเต้าอั้นน่ะ ฉะนั้นในช่วงนี้ก็อดใจ๋รอ มีขันติธรรมไปก่อนเนาะ อยู่ร่วมกั๋นไป มีอันใดก็อุดหนุนจุนเจือเผื่อแผ่กั๋นไป สังคมโลก จาวโลกเฮาก็จะอยู่กั๋นอย่างสันติสุขไปได้ ด้วยความแบ่งปั๋น อย่างเฮาจะสงเคราะห์ญาติโยมศรัทธาต๋ามสมรรถภาพตี้แต่ละวัดแต่ละต๋นละองค์เปิ้นจะทำได้ ปี้น้องศรัทธาเฮาก็จ้วยกั๋นไปคนละไม้คนละมือ จ้วยกั๋นในยามตี้บ้านเมืองเฮาเดือดฮ้อนก็บ่ละกั๋น จูงมือจูงแขนไปพร้อมกั๋นฝ่าฟันปัญหาไปเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณมา ตี้ตุ๊ลุงได้นำมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟัง ในต๋อนก่อนนั้นเป๋นผูกตี้ห้า ผ่านไปเกือบจะจบละ วันนี้ผูกตี้ห้าตังป๋ายแล้วก็จะขึ้นผูกตี้หก เพราะว่ามันเป๋นบางวันก็ ถ้าปีเวลานักเฮาก็เตสน์จ๋นจบผูก เวลาน้อยก็ซอยออกมาเป๋นต๋อน ในต๋อนตะวาก็มาเถิงยังตี้ ตางสุญโญ ตางอำมารา หลังจากตี้ ได้อยู่ตวยกั๋น จ๋นกระทั่งมีลูกมีเต้าขึ้นมาแหมเผยแผ่ไปนัก พร้อมกั๋นนั้นตางลูกของตึงสองก็คือ คีตะโยธา ก็ไปปบไปปะไปจ้วยเหลือ แม้กระทั่ง ไปหันใส่นายพราน ตี้เถิงแม้นจะเกยกระทอดกรรมกระตำเวรจะทำร้าย แต่ไปโดนต่อ โดนแตนตี้อาฮัก หรือว่าตี้มาฮักษา ไปบี้ ไปจี้ ไปนี้จ๋นกระทั่งไปไหนบ่ได้ คีตะโยธาก็ไปปะใส่ด้วยความอินดูสงสาร ก็จ้วย ยาหื้อหายมา แล้วก็บ่เต้าแต่นั้น ก็ไปปะใส่ข้างคาก ก็ไปจ้วย สุดท้ายมาไปหันใส่วอก แข้งหักขาห้าน ไปไหนบ่ได้ ตุ๊กข์ทรมานก็จ้วย จ๋นกระทั่งวอกก็มาจ้วยเป๋นสมุน อี้เต๊อะ กำบ้านเฮานะ คือจ้วยเป๋นบริวาร คอยอุดหนุนจ้วยเหลือ ย้อนกล่าวมาเถิงลูกสาวของ มีกินรีเจ็ดนาง ก็มาเล่นน้ำด้วยหยังกั๋น ถอดปีกถอดหางไว้ ปรากฏว่าวอกตั๋วนี้ไปปะเข้าใส่ เอาไปเผาขว้างหมด สุดท้ายมากินรีตังหลายเล่นน้ำด้วยหยังแล้ว โอ้ จะปิ๊กก็ปิ๊กบ่ได้ จะบินก็บินบ่ได้ ไปไหนก็บ่ได้ นี่ใหญ่อะ เตียวไปเซาะหาไหนก็บ่ได้ จ๋นกระทั่งก็ไปปบไปปะใส่กับคีตโยธา ก็ได้จ้วยเหลือ ฮับเอามาอยู่เป๋นกู้เป๋นกิม อยู่ตวยกั๋นมา อยู่มาบ่เมินบ่นาน โดยเฉพาะตังสุญโญ ตังอำมาลา ก็เฒ่าชะแลแก่ชราลงไป สุดท้ายก็ต้องจากต้องต๋ายไป เมื่อเป๋นจาอี้ก็เหลือแต่ลูก ลูกของตังกินนารีตึงเจ็ดคน ตี้เกิดออกมากับคีตเสนาน่ะ คีตโยธา อยู่ตวยกั๋นสมสู่ตวยกั๋นมา เมินเข้าเมินเข้า คีตโยธาก็ต้องจากไป ลูกตังกินนารีตึงเจ็ดก็จากไป อันเนี้ยญาติโยมตังหลายลองสังเกตปอเต๊อะ ไม่มีใครจะอยู่ครองโลก กำมาเถิงมัจจุราชมาเติงก็ต้องจากไป ละไว้เป๋นช่วงเป๋นช่วง สืบๆ กั๋นมา เหลือแต่ลูกของกินนารีตึงเจ็ดคนน่ะ ตี้อยู่กิ๋นตวยกั๋นกับคีตโยธา พอป้อจากไปแม่ละไป ตึงเจ็ดคนก็เมียดฝังไว้ดีแล้วก็ปากั๋นปิ๊กไปสู่บ้านสู่จอง จากนั้นของวิเศษตี้ป้อตี้แม่เอาไว้หื้อ นั่นก็คือไม้สีฟัน ไม้สีฟันตี้เปิ้นเอาใจ๊เวลาจะจ้วยหั้นน่ะ สีฟัน แล้วก็เอาน้ำลายเป๋นน้ำ บ้วนน้ำลายใส่หินก็จะก๋ายเป๋นสะปะสะปัน ลูกตึงเจ็ดคน ด้วยความไร้เดียงสา ก็บ่ฮู้เรื่อง จะเอาหื้อคนนั้นก็ยังคนนี้ เอาหื้อคนนี้ก็ยังคนนั้น ก็เอามาหัก เอามาหักแบ่งกั๋นนะ เจ็ดคนแบ่งเป๋นเจ็ดก้อม เอามาแบ่งปากั๋น สุดท้ายเอาไปใจ๊หยังบ่ได้สักอย่าง เพราะมันบ่สมบูรณ์ ก็ต่างก็เคินก๋ำขว้างละไว้ในป่าหั้น ย้อนกล่าวเถิง มีต๊าวพญาเสวยราชย์บ้านใหญ่เมืองหลวงแหมต้านนึ่ง มีจื้อว่าต้านต๊าวมัตตราช ต๊าวมัตตราชนี้ก็มีลูกสาว หรือว่าลูกแม่ญิงเป๋นสาว รูปร่างสวยสดงดงามสง่า อายุได้ประมาณ 15 ปี๋ 15 ขวบเนี่ย ลูกสาวเปิ้นจื้อว่าสุมาลี แล้วก็พญามัตตราชนี้มีของดีอันนึ่งก็คือยันต์ มียันต์เปิ้นใจ๊ตลอดมา วันดีคืนดี ป้อพญามัตตราชเถิงคราวพิราลัยต๋าย ยันต์ดวงนี้ก็เลยตกอยู่ในบ้านในเมือง เขาบ่ฮู้จ้องใจ๊ บ่ฮู้เก็บฮัก บ่ฮู้ฮักษา สุดท้ายมาก็มีเหตุก๋ารณ์อย่างต่างๆ เกิดขึ้น มีคนใจ๋บาปหยาบจ๊า บ่มีศีล บ่มีธรรม บุบลาฆ่าฟันกั๋นต๋ายบ่เว้นแต่ละวัน สุดท้ายมาเมืองก็เป๋นเมืองเปล่าว้างหมองดาย เป๋นเมืองตี้ร้างรกร้างไป แม่ญิงตังหลาย จาวบ้านจาวเมืองก็ปากั๋นหนีออกบ้านออกเมืองไปอยู่แดนไก๋ เข้าสู่ป่าไม้ไพรสณฑ์ ส่วนลูกสาว ก็คือสุมาลี อันเป๋นลูกสาวป้อพญานั้น ก็หนีไปเหมือนกั๋น เพราะอยู่ไปก็บ่ได้ มันบ่มีใผแล้วนี่ ต๋ายล้มหายต๋ายจากบ้านเมืองฮ้อนฮ้ายก็หนี ออกบ้านออกจองไป ปะเข้าป่าไม้ไพรสณฑ์ไป ก็ไปปะเข้าใส่ป้อจาย ป้อจายตึงเจ็ดคน ก็คือลูกของอันคีตโยธาเนี่ย กับกินรี ตึงเจ็ดคนในป่า แต่ว่าได้เตสน์เตสนามาเถิงตั๊ดตี้นี่ เวลาหมดลง วันนี้ก็ฟังกั๋นต่อว่า สุมาลีมาปะใส่ตึงเจ็ดคนแล้ว จะเยียะจาใด จะอยู่ตวยกั๋นกา หรือจะมีเหตุก๋ารณ์ใดๆ เกิดขึ้นแถม ขอเจียเจิญเจริญปอน ญาติโยมป้อออกแม่ออกศรัทธาติดต๋ามฮับฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณพรหมมา ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าถ้าดาฟังยังรัสธรรมเตสนา สุวรรณพรหมมา ลำดับก๋านมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปปายหน้านี้แลนา กิระดังจักฮู้มานี้เล่า ยังมีต๊าวเจ้าพญาเสวยปาลาใหญ่กว้าง มีจื้ออ้างว่ามันตราชนคร พระภูธรต๊าวเจ้ามีลูกเต้าเป๋นญิงสมเปิงปิงสง่า อายุ 15 ขวบปี๋ จื้อสุมาลีหน่อน้อย ต๊าวยอดสอยปุริ ยังมีญาณอันดีใจ้จะ เหตุเจ้าฟ้ายศใหญ่นบน้อมไหว้คืนวัน กั๋นอายุพันแก่เฒ่า ต๊าวเป๋นเจ้าลวดต๋ายไป ญาณดวงใสนั้นใส คนน้อยใหญ่ญิงจาย ก็ละไว้ได้ปางเป่า บ่ฮู้แล้วเล่าเก็บฮักษา บ่ฮู้นบวันต๋าขาบไหว้ บ่เข้าใก้ตางธรรม กระตำกรรมตางบาป อันกระหยาบสามาน บ่เมินนานแต๊เล่า คนหนุ่มเฒ่าญิงจาย ต่างมีใจ๋หมายหยาบกล้า ต่างก็มาค้ำค่าเสียกั๋น เลยไล่ฟันบุบตี๋ต๋ายละหนี ม้วยม้างละเมืองกว้างหม่องได้ คนญิงจายมวลหมู่หนีไปอยู่แดนไก๋ อยู่ดงไพรป่าไม้ ส่วนนางนาฏไท้บุญมี สุมาลีอันเป๋นลูกเต้าปุรีเจ้าฟ้า ก็หนีพรากหน้าพ่ายพาน ดั้นดงตันป่าใหญ่ ก็ไปปะใส่ยังจายเจ็ดคนหมายปี้น้อง ก๋างเตศต้องไพรสน จายตังเจ็ดคนนั้นเล่า ก็เอานางหน่อเนาสุมาลี ลักษณะดีบ่น้อย มาเป๋นกู้หอยภริยา ก็มีหั้นแลนา เมื่อนั้นนางหน่อลาสุมาลี ก็ปาสามีหนุ่มเนาเจ็ดคนนั้นเล่าน้อย ไปขับไล่เสิกกล้า หื้อพรากหน้าหนีไก๋กั๋น ว่าเสิกหนีไป เมียนขาดนางก็ไปเสวยราชย์แตนเมือง แตนเต้าบุญเรืองผู้เป๋นป้อ สร้างสืบต่อปุรีนั้น ปอปี๋ขวบเข้านางหน่อเนาบุญนา ก็ทรงคับพาต้องใหญ่ เถิงเดือนเกิดไขว้ดีหลี นางสุมาลีหน่อเนา ก็ผาสูติลูกเต้าจายเดียว ชมเฉลียวองอาจ พรรณพิราชโสภา จิ่งใส่นามาจื้อซอย ว่าเจ้าหน่อน้อย ปะหุปิตา ว่าอั้นก็มีหั้นแลนา อันว่าเจ้าปะหุปิตานั้นไส้ จ๋ำเริญใหญ่เหลียวปัน ปี๋เดือนวันปันจอด ต่อเต้ารอด 20 ปี๋ เจ้ากึ๊ดดีมักใฝ่ ใคร่เฮียนกุณใหญ่กับตั๋ว หื้อเป๋นขัวเล่มกว้าง สมใฝ่อ้างปายลูน ได้เป๋นกุณเมื่อซอย จิ่งกล่าวถ้อยขออำลา ยังสองขา ป้อแม่อนุญาตแก่ไปดี สองบุญมีเป๋นเจ้า ก็อนุญาตเล่าต๋ามใจ๋ กั๋นยามโจคใจ๋มาฮอด เจ้าน้อยยอดปะหุปิตา ก็รีบไกล่กล้าย้ายบาท จากผาสาทเร็วไว ออกเวียงใจ๋บ่ายหน้า เตียวดันป่าดงนา เปื้อแสวงหากำฮู้ ก็มีหั้นแลนา ตี้นี้จักวรรณนา จ๋าเล่าเถิงราชสีห์เฒ่าตั๋วนั้นไส้ อันเจ้าหน่อไท้สุญโญ ได้ปาโลหลิ่งลู่ไปเสพเมถุนอยู่จอมกั๋น ในดงตันป่าไม้ ดังกล่าวไว้หนหลังแม้ มันทะลงคับผาป่ามาน 10 เดือน ปานควายรอดไขว้ ก็เกิดลูกไท้สายต๋า ก๋างดงนาป่าไม้ ตี้จิ่มใก้อาสรม แห่งเจ้าอุดมราศี แล้วมันก็หนีไปนาเข้าสู่ป่าดงตัน เจ้าราศีหันดังอั้น ก็เอาเด็กนั้นเลี้ยงไว้ บ่หื้อได้เคืองกา แล้วใส่นามาแถมสะหลี หื้อสวัสดีไปนา จื้อว่าเจ้าหน่อลาสิงหกติกุมาร กั๋นจ๋ำเริญบานขึ้นใหญ่ อายุไขว้ 7 ปี๋ เจ้าราศีบุญใหญ่ ก็แป๋งสร้างธนูปุนดีดู ใจ๊จ๊าเล็งผ่อหน้ากวนอาม มีเถิงสามแหล่งสอด จัดเป๋นยอดธนู จุมศัตรูหยาบกล้า อันมาต่อต้าผจญ เตี้ยงถอยหนป้ายก๊าน บ่อาจต้านต่อต๋าม จี้ดงดำป่าเศร้า จึงบอกเล่าปันหมายแก่เจ้าบุญผายหน่อไท้ ว่าแม่นเจ้าจักใจ๊ธนู แม่นเจ้าจักใจ๊ธนูข้าม จุ่งอธิษฐานตั้งมั่น อย่าหื้อใจ๋ไหวหวั่นกล้าไกล จักสมใจ๋กู้เจื้อ ดังใฝ่เอื้อผาถนา ก๋านไขขีแย้เมี้ยนแล้ว ก็เอาธนูแก้วยื่นปัน เจ้าบุญพันสิงหกุมาร ก็มีหั้นแลนา อเถกติวสัง ยังมีในวันนึ่ง ใส่เจ้าหน่อไท้กุมาร กำมาปานไขว้จอด ใคร่แอ่วสอดดงดาน เปื้อสำราญจมดอก พงกรีออกลายลาม จิ่งไขกำงาม บอกเล่าแก่ป้อเจ้าสินใส ว่าลูกขอลาไปจากห้อง ไปแอ่วต้องดงรี จมดอกไม้มีหลาย แลออกดอกแผ่นำนา ขอปิต๋าป้อเจ้าอนุญาตเล่าไปดีแด่เต๊อะ ว่าอั้นแล้วเจ้าหน่อแก้วละสี พิจารณาดีแจ้งถี่ ก็หันแม่นตี้กองธรรม จึงไขกำโอกาสอนุญาตต๋ามใจ๋ แล้วข้าจะไขต้านต่อว่า แม่นเจ้าหน่อบุญนา จักไกลกล้าสอดลา ดันแอ่วป่าดงดาน เคราะห์ภัยมารอุบาทว์ อย่ามาปาดอินทรีย์ สวัสดีค่ำเจ้า อย่าโศกเศร้ากั๋นได้ จีดงไพรกล่าวแล้ว เจ้าหน่อแก้วสีหกุมาร ก็ยอมือสั่นก้มเกล้า ไว้เซิ่งเจ้าราศี ก้อยถอยหนีกลับพราก หนีออกจากศาลา ก็มีวันนั้นแลนา ศรัทธาตังหลาย ตังญิงจายหนุ่มเฒ่า ตังศรัทธาเก่าจุคน คนสร้างกุศลบ่ขาด ใส่ข้าวปิณฑบาตยอตาน ศีลเจียงขันธ์ห้าแปด ได้กดแขวดฮักษา ปากั๋นมาพร้อมหมู่ อยู่ถ้าฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ จักไขบอกกล่าวหื้อฮู้ข่าวกองดี อันพระมุนีตี้ไว หากเตสนาไว้เป๋นตรา ว่าคนเกิดมาหนุ่มเฒ่า ใจ๋บ่เศร้าเจยบาน ได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย แก่เจ้าสินใสวิเศษ อันสละกิเลสตัณหา เป๋นบุญหนาแต่เล่า ได้เป๋นห่อข้าวเจียงจีน นำไปกิ๋น ไปหน้าบ่ต่ำจ๊าเครื่องขี่ เมื่อยามต๋ายหลีกลาพราก จักปาป๊นจากอบาย หรือคนยิ่งใจ๋ถ้วนหน้า มีผญากล้าหันใส เต้ามีใจ๋อ่วงคอง แก่ญาติปี้น้องวงศา อันเขาเคืองกาเอาไม้ เจ็บป่วยไข้หนาวใน ถูกโผยภัยหลายหลาก กรรมวิบากต่อจน ได้ทารุณหลายแหล่ ควรมีใจ๋แผ่คุณนา บ่หวังลาตุ้มตอด สังกะหารอดเจือจุน จ้วยเกื้อหนุนเติมก้ำ หื้อได้ล่วงล้ำตางผ่าน ได้เจยบานป๊นจากตางตุ๊กข์ยากเคืองกา แถมประก๋านนึ่งนากล่าวไว้ หันคนขี้ไร้มาขอ บ่ควรด่าต่อจ๋ำหนี ของเฮามีมากน้อย ควรยื่นปล่อยปันไป เข้าของใดนั้นไส้ กันมี กันว่าบ่มีไว้กับเฮา ควรบอกเขาหื้อฮู้ จะกล่าวอู้ต๋ามมี เป๋นกองดีผาเสริฐ ปาหื้อเกิดเจยบาน แถมประก๋านนึ่งไส้ คนบ้านใก้เฮือนเคียง เกหาเรียงกั๋นอยู่ เป๋นหมวดหมู่เรียงราย ตังยิ่งใจ๋ใหญ่น้อย ควรใฝ่หอยคะนิงในก๋านงานใด มวลหมู่หากเขามีอยู่นั้นไส้ ควรจ้วยได้นำนา บ่รอราเนิ่นจ๋า ควรตั้งหน้าจ้วยเข้าก๋านหนักเบามากน้อย โดยใจ๋จื้นจ้อยยินดี ยามเฮามีไปนา บ่ต่ำจ๋าสามานได้เจยบานค่ำเจ๊า คนหนุ่มเฒ่าหุมแห่ อันจักปาป๊นจากตังตุ๊กข์ยากปายลุนแลนา ตะมะถัง ปะกาเสนโต สัตถาอาหะ สัตถาสัพพัญญู เจ้าใค่บอกเล่าขีญา บทหลังมาไปแจ้ง พระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อันนั่งยังยายหยาดถอย ส่วนว่าเจ้าหน่อน้อยสีหกุมาร อยู่ดงดานป่าไม้กั๋นลา ป้อไทยละสีเข้าดงรีดันเถื่อน บ่มีเปื้อนติดต๋าม ก้อยงมสวามไต่เต้า บุญป่าเศร้าตังวัน ลางเตื้อก็มาหัน สัตว์ฮ้ายเตียวต้องภัยไปมา เขาบ่หิงสากล้าหยาบ บ่กั๋นกล้าปราวี เจ้าบุญมีสีหกุมาร ดันดงดานป่าไม้ 15 วัน 15 ไขว้เติงตัน ก็ผายผันไปสู่ ยังตี้อยู่ฮักษา ยังตี้อยู่ยักษา ก็มีหั้นแลนา กิละดั่งเฮาจักได้ฮู้มานี้ ยังมีนางนาฏไทยยักขา รูปโสภาบ่ไร้ อายุได้ 16 ปี๋ จื้อนางมุขขีน้อยนาฏ ป้อแม่ขาดใจ๋ต๋าย 2 ปี๋ป๋าย ขวบเข้าอยู่ป่าเศร้าต๋นเดียวกั๋น เจ้าสีหะเตียวมารอดก็มาหัน ใส่นางยอดมุขขีปิญามีบ่น้อย จึงกล่าวถ้อยจะถามว่า ดูราหญิงรามหน่อเนา บ้านแห่งเจ้ามีไหน จื้อนามใด จุ่งกล่าวหื้อฮู้ข่าวต๋ามมี นางมุขขีน้อยนาฏก็โอกาสไขบาน โดยปิญาวันฮักขอด แต่เก๊ารอดสุดปลาย อันว่าสองบุญผายนั้นไส้ จาติก่อนได้เป๋นกู้ เกยได้อยู่ฮ่วมกั๋น ปิญาวันบ่น้อย จึงเอามาเป๋นกู้ ฮอยผัวเมียบ่นานเสียอันได้ ขวบปี๋ไขว้เป๋นหมาย นางบุญผายหน่อเนา ก็ผาสูติลูกเต้าใจ๋เดียว รูปโฉมเฉลียวองอาจ บ่มีพยาธิมาแฝง ก๋ายะแข็งลายแหล่ สองป้อแม่หน่อเจอเอยจม ปานกิ๋นนม และป้อนข้าวอาบน้ำเล้าเอานอน ตั้งอาวรณ์ลูกน้อย แล้วใส่จื้อสอยนามาว่า วรกิตติกาหน่อเนา ว่าอั้นก็มีหั้นแลนา อันว่านางมุขขีผู้เป๋นแม่ กำลายแหล่เติงตัน เปียธิพันธ์จ่องหอย ก็กลาดกล้อยต๋ายไป ละสายใจ๋ลูกเต้า ไห้ฮ้องเล่าขี้ขม อยากกิ๋นนมข้าวน้ำ ต๋าป้อจ้ำบวมแดง ป้อจอมแป๊งนั้นเล่า ก็อุ้มเจ้าไปมา ไขขีญากล่าวถ้อยกับลูกน้อยสายใจ๋ ว่าแม่นแม่เจ้าต๋ายไปละพราก ป้อตุ๊กข์ยากอนาถา จักอดสาเลี้ยงเจ้า อย่าโศกเศร้าโศกี ลูกไม้มีหลายแหล่ เต๋มจุแง่ดงนา จักหามาหื้อกิ๋นเป๋นอาจิณ กึ๊ดฮอดบ่ละตอดลูกไทยแลนา ตะโตปะลัง แต่นั้นไปไปนา บ่เนินจานำนา เจ้าปิตานั้นเล่า กำก่อนเก่าเดิมอ่อน ได้มาลอนตอบสายต๋ายละจากลูกต๋นก๋างไพศาล ป่าไม้อันเป๋นป่าจ๊างเสือหมีก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ ยังมีพรานใหญ่ดงนา มีเกหาสร้างอยู่หิมแก้วกู่กิรี มีลูกญิงมีเป๋นสาว ก๋ายาขาวบ่ไร จัดนับได้ดีหลี เจ็ดคนมีถ้วนหน้า เป๋นลูกหลานนั้นนา มีจื้อว่านางสุสาหนอนาเอา งามบ่เศร้าถ้วนทีกว่าหมู่ปี้ตังหลาย กิริยาผายอ่อนน้อม ฮู้ก้มก้อมวันตา ฮู้ก้มก้อมวันตา ยังมีวันนึ่งนาพรานเฒ่าเข้าป่าเศร้าดงนา เปื้อแสวงหาเนื้อเถื่อนกวางละเลือนมีควาย ฟันและทลายเป๋นหมู่กั๋นว่าไปสู่ดงตัน เตียวไต่ไปต๋ามดอย บ่หันฮอยสัตว์ป่า ก้อยดันป่าผายพาน เซาะตึงวันพับไขว้ บ่หันสัตว์น้อยใหญ่ตั๋วใด นกดงไพรเกยฮ้อง เสียงมีก้องดอยผา วันนี้นา หมดสอยดักเย็นบ่อย พับป่าจิ่งสอดล่าลงห้วยเหว ลิ่งโจยเลิกล้ำ มีสายน้ำเย็นใส สายน้ำไหลละลาด หันตองดะตาดดินทราย พรานก็ผันผายลงอาบ หื้อจะลาบกายา ยามนั้นนาก็มีเสียงสัตถะเนียงถี่ถ้อย ดังเป่งปอยหลายหน ดังเสียงคนร้องไห้ อยู่บ่ไก๋บ่ไก๋ พรานสงสัยแต่เล่า จึงไต่เต้าตวยไป ลัดดงไพรคุ้มหญ้าไปลอดหน้าผาจันทร์ พรานก็หันเด็กน้อย ไห้คะค้อยเป๋นใจ๋ ป้อมาต๋ายจิ้มข้าง เด็กนั้นอ้างกอดธนู ปูนอินดูหลายแหล่ พรานกึ๊ดแผ่ไปมา ว่าบ่ลางเป๋นยักขาพรายเภท แถลงเปตมานอน หรือทิพยาธรสอดลา หรือผีป่าไพรสน กลับเปตต๋นเป๋นเด็กน้อย ไห้คะค้อยไปมา สันใดจากอดแล้ว กูบ่แคล้วกั๋วต๋าย จึงหากเป๋นเด็กจายแต่เล่า จักเอาเป๋นลูกเต้าบุญธรรม ลูกกูมีหนำหลายหลาก นับแต่หากเป๋นญิง บ่มีจายปิงสักผู้ กำนาควรนำไปสู่เกหา พรานดงนาคะนิงเล่าหันตัน จึงผายพันอุ้มกอด เอามือสอดนำไป ดันดงไพรป่าไม้ ไปหนไต้จอยวอย ข้ามดงดอยป่าใหญ่ ดันเตียวไต่ไพรสน ฮอดเฮือนต๋นบ่จ๊า ยามจักค่ำลาลงแลง ต๋าวันแดงหย่อนหอย จักลับเหลี่ยมน้อยยุคันธร นกหากรเป๋นหมู่ ปากั๋นสู่ฮังต๋น ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณพรหมา ผูกถ้วนตี้หก ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้ฟังธรรมเตสนา สุวรรณพรหมา ผูกห้าจบลงไป ลวดขึ้นผูกหก ได้มาเกิ่ง ก็ขอปลงวางจบปริปุณณังเต้าอี้ก่อน ในเรื่องราวก็จะมีหลายเรื่องหลายอย่าง จะสลับซับซ้อนกั๋นหน่อยเน่อ เดี๋ยวตุ๊ลุงจะรวบรวมเรียบเรียง แล้วก็จะได้เอามาสรุปหื้อฟัง เพราะว่าถ้าฟังไปฟังไปญาติโยมจะงงๆ อยู่ เพราะตั๋วละครก็จะนัก คนนั้นไปเอาคนนี้ มีลูกออกมาเจ็ดคน ลูกคนนั้นไปปะคนนี้ ประเด็นนี้ปิ๊กไปปิ๊กมา ปู๊น ไปอะหยังก็ลูกของราชสีห์บ่มล่ะ ตี้สุญโญไปเสพเมถุนเปิ้น ตี้สุญโญต๋ายน่ะ ปรากฏว่าราชสีห์ตั๋วนั้นมีต๊อง ก็เอาลูกมาฝากป้อฤๅษีแหม ถ้าเฮาบ่ฟัง บ่ได้ตั้งใจ๋ดีๆ จะสับสน ก็เดี๋ยวต้องมารวบรวมมาเรียบเรียงเป๋นฉากเป๋นฉากหื้อก่อนเนาะ จะได้ฮู้ว่า อ๋อ จากหั้นไปหั้น จากนั้นไปหั้น ถ้าสรุปไปปุ๊บๆ ก็เดี๋ยวโยม ญาติโยมฟังก็ยังจะงงอยู่ มันมีหลายขั้น มีหลายต๋อน สับสนหน่อยอยู่ ก็เดี๋ยวจะรวบรวมเรียบเรียงดีๆ ใหม่ แล้วก็ค่อยเอามาสรุปเป๋นต๋อนต่อไป ก็จะได้เอามาอู้มาจ๋า มาบอกกล่าวหื้อกับป้อออกแม่ออกศรัทธานาบุญเฮา โดยรวมแล้วก็คือญาติโยมตังหลาย ก๋านเป๋นปี้เป๋นน้องกั๋น ก๋านมีป้อมีแม่นั้น ก็จะต้องดูแลเอาใจ๋ใส่ ปี้ฮักน้อง น้องฮักปี้ ฉันทะสามัคคีปรองดอง และตี้สำคัญก๋านสงเคราะห์อนุเคราะห์จ้วยเหลือ อย่างตี้ญาติโยมตังหลายฟังเนี่ย คนนึ่งมีของวิเศษ ไปปบไปปะผู้ตี้ตกยากก็จ้วย ก็หมายถึงว่า ถ้าสถานก๋ารณ์อย่างเอี้ย อย่างตี้ตุ๊ลุงได้บอกไปในปัจจุบันเนี่ย เฮาปอจะมีอันจะกิ๋น เฮาก็แบ่งสรรปันส่วนจ้วยกั๋นไป คนตี้เปิ้นด้อยกว่าเฮา จ้วยกั๋นจักจูงดึงดูนกั๋น ดึงกั๋นขึ้นมา บ่ไปเหยียบ บ่ไปย่ำกั๋น คนนั้นไปหันสัตว์ต๋าย เขาพอฮู้มีของวิเศษตี้จะจ้วยจีวิตได้ ก็จ้วยขึ้นมานะ ไปปบไปปะอะหยังก็จ้วยสงเคราะห์อนุเคราะห์กั๋นไป เป๋นกู้เป๋นกิมกั๋นไป เพราะฉะนั้นก๋านอยู่ร่วมกั๋น โดยเฉพาะเฮาเป๋นมนุษย์ แปลว่าสัตว์ผู้ประเสริฐ อู้กั๋นฮู้เรื่องจ๋ากั๋นได้ ถึงแม้นจะต่างชาติต่างภาษา บ่าเดี่ยวนี้ก็สื่อสารกั๋นได้ มีอันใดตี้เฮาจะจ้วยกั๋นได้ ก็จ้วยกั๋นไป จะไปเป๋นคนทะนงหันแก่ตั๋ว บ่มีก๋าน มีจิตใจ๋ตี้บ่เอื้ออาทร บ่มีจิตใจ๋บ่เป๋นบุญเป๋นกุศล หันเปิ้นตุ๊กข์ยากได้กว่าตั๋วก็เพิกเฉย บ่หื้อก๋านสงเคราะห์ บ่หื้อก๋านจ้วยเหลือกั๋นไป ถ้าจะอี้นี้บ้านเมืองอยู่บ่ได้ โลกมนุษย์ก็จะต้องแตกสลาย ตี้เฮาอยู่ได้ตึงวันตึงวันก็เพราะเฮามีจิตใจ๋โอบอ้อมอารีอยู่ 90 กว่าเปอร์เซ็นต์ยังจ้วยกั๋น อย่างตี้ได้บอกไปน่ะ เหตุก๋ารณ์โรคโควิดระบาด เฮาได้หันน้ำจิตน้ำใจ๋ ปี้น้องจาวดอยปลูกผักปลูกไม้นัก มีหลาย ก็กาดเปิ้นปิด ก็ปากั๋นตัด ปากั๋นขนลงมา เอามาจ้วยกั๋น เนี่ย หมู่ตี้ยังในธรรมตี้เฮาฟังเนี่ย คือเปิ้นไปปะอันนั้นปะอันนี้ เปิ้นก็จ้วยสงเคราะห์อนุเคราะห์กั๋น ถ้าหากเป๋นบุญบารมีร่วมกั๋น ก็ได้มาเป๋นกู้ผัวตั๋วเมียกั๋น ได้มาเป๋นเปื้อนเป๋นฝูงกั๋น จาเอี้ย นี่คือโลกมนุษย์เฮา ฉะนั้นก็ฝากไว้กับญาติโยมศรัทธานาบุญเฮาเน่อ ตี้ได้สดับฮับฟังพระธรรมเตสนาในวันนี้ ก็เดี๋ยวอย่างวันพูกตุ๊ลุงจะได้สรุปปะติดปะต่อแล้วก็เอามาเล่า แล้วเฮาจะได้เตสน์ได้ฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็เข้าสู่โหมดท้ายรายก๋าน เวลาก็เหลือแหมน้อยเดียวก็จะหมดลงแล้ว ก๋านเวลาผ่านป๊นไปด้วยความรวดเร็ว พุทธเจ้าได้ตรัสเตื๋อนตรัสสอนว่า หื้อเฮาเจ้าข้าตังหลายหมั่นพินิจพิจารณาตรวจตราอยู่เสมอๆ ว่า วันเวลาผ่านป๊นไป บัดนี้เรากำลังทำอะไรอยู่ ก็หมายถึงว่ามันเวลาป๊นไปเป๋นวินาที เป๋นนาที เป๋นชั่วโมงน่ะ จะไปหื้อมันเปล่าประโยชน์ เพราะเวลามันป๊นไป เฮาเอาคืนบ่ได้ อันไหนตี้ควรทำก็ทำไป ตี้เป๋นบุญเป๋นกุศลก็ทำไป สงเคราะห์อนุเคราะห์กั๋นไป ก็จะทำหื้อมีความสุขเน่อ เอาละ เข้าสู่โหมดท้ายรายก๋าน วันนี้ท่านผู้ใดฟังอยู่ตี้ไหน จอกใดแจ่งใด จะอู้จะเอ่ยจะจ๋า สนทนากั๋นในยามเจ๊า ต๋ามตี้เฮาได้ปฏิบัติมาสัก 4-5 นาที ก็โทรศัพท์เข้ามาได้เน่อ 081 783 6540 081 783 6540 โทรศัพท์เข้ามาร่วมรายก๋าน โทรศัพท์เข้ามาอู้มาจ๋ากั๋นได้ และในช่วงนี้ก็อยู่บ้านอยู่จอง บ่ได้ไปตี้ไหน ก็เอาศีลเอาธรรมเป๋นสรณะ เป๋นตี้เปิ้ง เป๋นกู้ เป๋นกิมกั๋นไปเน่อ สถานีวิทยุพระพุทธศาสนา ก็มีหลายตี้หลายแห่ง เจริญพรแม่เฒ่าว่าใด เออ ว่าใด ฟังอยู่เจ้า เออ เยียะหยังอยู่ ฟังอยู่เจ้า อ๋อ อยู่ในสวน ฮะ เยียะก๋านอยู่ อ๋อ เออ เออ เจ้า เจ้า ฟังอยู่เน่อ สาธุเน่อ เจ้า แม่เฒ่าเน่อ เจ้า สาธุ เจ้า ขอบคุณแม่เฒ่าบัวเงิน บุญชัย ได้ตะวาเปิ้นก็มาทำบุญตี้วัด วันนี้ก็มาเข้ารายก๋านตวย เจริญปอนแม่ศรีนวล เจ้า นมัสก๋านเจ้า ฟังอยู่เจ้า เออ ขอบคุณหลายๆ เน่อ เจ้า เจริญปอน อ้าว เจริญปอนแม่หม่อนจันทร์คำ เออ หลุดไปละ แม่หม่อนโทรเข้ามาใหม่เน่อ สายหลุดไปแล้ว เด็กหญิงจันทร์คำแสงบุญ มันหลุดไป เข้ามาใหม่เน่อ เจริญปอน โอ้ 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 บ่ไหวละ โอ้ โอ้ ฟัง เออ เอา เดี๋ยวไปวัดตุ๊เจ้าบ่ฮับเน่อ เอา ฟังสัญญาณของอุ๊ยหม่อนนะ โอ้ อันนี้สัญญาณของแม่อุ๊ยหม่อนเน่อ มันฟังบ่ฮู้เรื่องเน่อ เปลี่ยนได้ละอุ๊ย อ้าว เจริญปอนแม่เลี้ยงจันดี นมัสก๋าน เออ ว่าใดวันนี้ โอ้ เออ บ่ได้ปะหน้าปะต๋ากั๋นจ้ะ บ่ปะจ้ะ ช่วงนี้ บ่ได้ไป บ่ได้ไป อันนั้น พอดีจะดีเปิ้นใหญ่เหรอ ทำไอ้วะ สืบชะต๋า เออ ได้อยู่ อ๋อ สืบชะต๋าหยัง สืบชะต๋า อันหมู่บ้านนี่แหละ อ๋อ เปิ้นแหม เปิ้นบ่หื้อเยียะ เปิ้นหื้องด โอ้ เปิ้นทำ เปิ้นนั่งแห้งกั๋นลูก เปิ้นจัดเก้าอี้ มันประเวณีจ้ะ เออ มาให้มาหอม เออ ทำไปเหีย จบไปละ จบไปได้ 2-3 วันเนี่ย อ๋อ เออ เออ ดีละ ทำได้ก็ดี แต่ถ้าเว้นได้ก็ดี เจ้า เออ ขอบคุณ อนุโมทนาบุญนำแม่เน่อ บุญฮักษาห่างไกลจากโควิด เจ้า เจ้า เออ เออ โชคดีมีชัยเด้อ เจ้า สาธุ นมัสก๋าน ขอบคุณโยมแม่จันดี วิสุทธินันท์ บางวัดเปิ้นก็ทำได้ ทำต๋ามประเพณี ก็พยายาม ช่วงนี้เปิ้นหื้อห่างกั๋นก็ปฏิบัติเน่อ มันยังมีอยู่ เฮาจะไปประมาทก็บ่ได้เตื้อ ห่างไกลกั๋นไว้ก่อน ประเพณีต่างๆ เฮาก็บ่ละ แต่ว่าช่วงนี้มันเกิดวิกฤตต่างๆ เนาะ ก็ก้อยๆ ดอมันเข้าสู่ตี้สู่ตางดีๆ ก็ก้อยทำ แล้วก็ตางคณะสงฆ์อำเภอเมืองเจียงใหม่ ตลอดจ๋นตางชมรมกำนันผู้ใหญ่บ้าน ตลอดจ๋นตางองค์กรต่างๆ เนาะ เปิ้นก็ได้จัดโครงก๋านมอบทาน มอบธรรม ปันน้ำใจ๋สู้โควิด-19 ก็โดยก๋านเจิญจวนสาธุชนญาติธรรมเฮาเนาะ ตี้ปอมีปอกิ๋น จะสงเคราะห์อนุเคราะห์จ้วยเหลือกั๋นก็เจิญได้ ใผจะหื้อจะฮอม เป๋นข้าวสาร ป๋ากระป๋อง เป๋นมาม่า เป๋นเครื่องมือแพทย์ หรือเป๋นปัจจัย ก็สุดแล้วแต่ ต้านตังหลายสามารถบริจาคได้ตี้สมภารเจ้าวัด ต้านเจ้าอาวาส ทุกวัด ตลอดจ๋นตางอันป้อหลวงป้อกำนันได้ ก็จะได้รวบรวมไปจัดสรรแบ่งจ้วยเหลือ ในโครงก๋านมอบตานมอบธรรม ปั๋นน้ำใจ๋สู้โควิด ก็ขอเจริญปอนเจิญได้เนาะ ตะวานี้ก็มีโยมปี้อ้ายสุภาพ ขันนา โยมปี้เพียงจันทร์ ขันนา ก็ได้โอนเข้ามาร่วมบัญชีจ๋ำนวน 500 บาท ก็จะได้นำไปมอบไปหมายหื้อต๋ามวัตถุประสงค์เนาะ ขอขอบคุณกับปี้อ้ายสุภาพ ขันนา พร้อมครอบครัวตวย เจริญปอน ว่าจาใด เจ้า เปิ้นมารายงานตั๋ว ส่วนมากก็ฟังอยู่เด้อ ต้านน่ะ ขอขอบคุณตี้ติดต๋ามฮับฟังทุกเสียงทุกสาย โทรเข้ามาหื้อก๋ำลังใจ๋ ใผจะรายงานตั๋วยามเจ๊าเข้ามา 081 783 6540 จะได้ฮู้ฟังจากตี้ไหนพ่อง เจริญปอน ไหว้สาเจ้า หลวงพ่อพูน หลุดไป จะเยียะยายว่าใด ไปคนเดียว เออ ว่าใด จ้ะ เจ้า ฟังอยู่เด้อเจ้า ฟังเหมือนกั๋น ก็ยังกว่าเป้าขึ้นนะเจ้า เออ ขอบคุณนักๆ เด้อ เจ้า ข้าวเสร็จเจ้า เออ อนุโมทนาบุญจากเวียงป่าเป้า ฟังอยู่ ขอบคุณหลายๆ ตังเวียงป่าเป้าเปิ้นก็ฟังกั๋นหลายอยู่ มีโอกาสมาเจียงใหม่ก็มาแวะมาเวียนมาแอ่วหากั๋นเด้อ บ่ว่าจะอยู่ตี้ไหนตังใด กึ๊ดฮอดกึ๊ดเติงหากั๋น ก็มาเยี่ยมมาเยียน แต่ช่วงนี้เปิ้นยังบ่หื้อมากั๋นเตื้อ ก็บ่ต้องมาเตื้อ รอหื้อมันเข้าสู่ภาวะปกติก่อน ช่วงนี้ทำบุญสุนตานตางออนไลน์ก่อน ปี๋ใหม่ปี๋นี้ก็บ่มี บ่ได้ไปหากั๋น เป๋นหยังอะ อย่างตี้ตุ๊ลุงบอก แม้แต่คณะสงฆ์เปิ้นก็งด ดำหัวดำเกล้าสูมาคารวะก็งด แต่บางรูปบางต๋นบางองค์เปิ้นก็ไปกั๋นอยู่ ก็ไปก็บ่ได้ไปหลาย เปิ้นบ่หื้อไปชุมนุมกั๋นหลาย อันตราย เจริญปอน กราบนมัสการเจ้า ฟังอยู่เน่อ ฟังสถานีหนองก๋ายนะเจ้า เออ จากตางใด บ้านสบเปิงเจ้า อ๋อ สบเปิง เปิงอกเปิงใจ๋เนี่ยกะ เจ้า เออ เจ้า เจ้า ดีละ กราบนมัสการ ขอบคุณนักๆ เน่อแม่เน่อ เจ้า เออ ติดต๋ามฮับฟัง เจริญปอน ขอบคุณเน่อ เจ้า จากสบเปิงแม่แตง ฟังจากสถานีวัดหนองก๋าย หนองก๋ายปิดไป 2-3 วัน ปะโต้ ศรัทธาเดือดร้อน เรียกร้องทวงสิทธิ์ หลวงป้อพระครูก็เลยจ๋ำเป๋นต้องเร่งเช็ค แล้วก็เปิดต๋ามปกติ วันแล้วเปิ้นไลน์มาบอกว่าปิด ถามว่าปิดเมินก่อ ไม่มีกำหนดอีกเหรอ ก็เลยแจ้งไป โอ้ แหม 2 วัน โยมโทรมา ออกแล้วเน่อหลวงป้อเน่อ ก็เป๋นว่าเปิ้นอันเช็คซ่อมเรียบร้อยละ ก็โดยแรงจิตแรงใจ๋ ก็อย่างตี้บอกนะเน่อ อยู่ตางปู๊นก็ไปจ้วยกั๋นน้ำกับไฟ ไปทำบุญสุนตานกับเปิ้น ความจริงเปิ้นบ่เรียกร้องอะหยังอะโยมเหย แต่น้ำจิตน้ำใจ๋ของเฮา ถ้ามันง่อมมันเหงาบ่มี ก็ดักปิ้ง ถ้ามันดักกำนี่ก็อย่างตี้ตุ๊ลุงบอกหั้นเน่อ ผอ.หนาวนะ หนาวจ๋นสั่นนะ หนาวนี่อย่างตุ๊ลุงว่าไปเลย ฮ้อนต๋าย หนาวในตี้นี้ก็คือ ถ้ามันดักกำเนี่ย ปู๊นน่ะ ถ้าบ่มี 30,000 บ่มี 50,000 นี่บ่ได้ฟัง เครื่องอุปกรณ์ต่างๆ มันแปง บ่าเดี่ยวนี้ เถิงแม้นบ่ได้จ้างดีเจ บ่ได้จ้างใผ แต่ว่าก็มีรายจ่ายในด้านดูแล อย่างคลื่น 96 คราวก่อนนี่ก็ตางต้านพระครูอภิวัฒนวิกรม ไปซ่อมไปแป๋งตี้บนดอย หมดไปแสนกว่าบาท เปลี่ยนหั้นแป๋งนี่ อันนี้ก็ลวดบอกศรัทธานาบุญเฮาเน่อ ใผจะฮ่วมตางวัดฝายหินก็ได้ ถ้าเฮาไปจะได้ไปยากก็โอนเข้ามา ตุ๊ลุงก็จะเอาไปหื้อเปิ้น ไปมอบแตนศรัทธานาบุญเน่อ เอาละเนาะ มีอยู่ก่อ 1 นาทีสุดท้ายมีไหม 0817836540 ใผจะอู้จะเอ่ย รายงานตั๋วยามเจ๊า อยู่ตี้ไหนฟังตางใดพ่องก็เข้ามา แม่ครูเหรียญทองว่าไง พอดีพระเปิ้นใส่บาตร เปิ้นมาบิณฑบาตไปเรียบร้อยแล้ว ได้ใส่เรียบร้อยแล้ว ก็เลยมาตำอยู่เนาะ แกงหยังใส่บาตรเจ๊านี่ วันนี้มีน้ำพริกแดงทอด อ๋อ ทอดจิ๊น อันนี้อันยังมาตะนี่ โยมยังบ่ส่งข้าวมาเตื้อ ดักปิ้งอยู่ เสียดายถ้าอยู่ไก๋ก็ไปหน่อยเนาะ ถ้าอยู่ใก้บ่ได้เนาะ จะได้ไปถวาย นี่ทำ โยมทำบ้านมา งดบิณฑบาต ได้ไปไหน อ๋อ ครับ พอดีวัดนี้เปิ้นอนุญาตอยู่ อนุญาตบิณฑบาตอยู่เนาะ อ๋อ ก็มันมีเปิ้นสั่งมาก็ปฏิบัติต๋ามกำสั่ง แต่บ่ขึ้น บ่เข้าวิหารเน่อ วันพระวันอย่างนี้ บ่เข้าวิหาร แต่คนก็ไปตานกั๋นเข้าอย่างว่านั่นน่ะ ตานปกติ ทยอย แต่บ่ขึ้นไปมั่วกั๋นเมอะนัก อย่างกู เจ้า ขอบคุณนะแม่ครูเน่อ เจ้า ไหว้สาเจ้า ก่อนเน่อ เจ้า ขอบคุณโยมแม่ครูเหรียญทอง ได้เข้ามาฮ่วมรายก๋าน เอาละเนาะ เวลาหมด หมดเวลา ขอนำรายก๋านจากไปก่อนเน่อ เดี๋ยววันพูกก็ปะกั๋นปกติ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง